ఈ మొబైల్ వచ్చేసి సామ్సంగ్ A25. కంప్లైంట్ ఏంటంటే ఎన్నిసార్లు కరెక్ట్ ప్యాటర్న్ డ్రా చేసినా సరే ప్యాటర్న్ అయితే రావట్లేదు. కస్టమర్ అయితే ప్యాటర్న్ అయితే కరెక్ట్గా చెప్పారు ఎన్ అని. కస్టమరే డ్రా చేసినా సరే అసలు రావట్లేదు. ఈ మధ్యన ఇలాంటి కంప్లైంట్స్ కూడా వస్తున్నాయి ఎక్కువ. ఈ కంప్లైంట్ ఏంటంటే ఒకసారి ఫోన్ ఆఫ్ చేసి ఆన్ చేసుకుంటే అవుతుంది, లేదంటే కనుక ఇలా ఫ్లాషింగ్ అని చేయాల్సి వస్తుంది. ఫస్ట్ ఫార్మాట్ కొట్టుకొని ఈ వెర్షన్ అన్నీ చెక్ చేసుకొని గూగుల్ అకౌంట్ అన్నీ చెక్ చేసుకోవాలి. FRP ఇలా రీసెట్ కొట్టి మన సపరేట్గా టూల్స్ అనేవి ఉంటాయి, ఫ్లాషింగ్ టూల్స్. గూగుల్ అకౌంట్ కూడా ఖచ్చితంగా తెలిసి ఉండాలి. గూగుల్ అకౌంట్ తెలియకపోతే కనుక మళ్ళీ ఫుల్ ఫ్లాష్ చేయాల్సి వస్తుంది. ఇలా మన దగ్గర ఎటువంటి సాఫ్ట్వేర్ కంప్లైంట్స్ కానీ, లోగో కంప్లైంట్స్ కానీ, ఇలాంటి కంప్లైంట్స్ ఏమైనా సరే మనం చేసేవ్వడం జరుగుతుంది.